밤하늘에 강이 하나 흐른다. 희고 깊고 끝이 보이지 않는 강. 사람들은 그것을 은하수라 불렀다. 사람이 건널 수 없는 강이었다. 흘러도 소리가 나지 않고 바람이 불어도 일렁이지 않았다. 한 번도 마른 적이 없고 좁아지지도 넓어지지도 않은 채 늘 그 자리에 있었다. 다만 1년에 한 번 그 침묵이로 작은 날개짓 소리가 떨어진다. 슬픔인지 기쁨인지 모를 소리가. 까마귀와 까치들이 어디선가 모여들어 자기 몸을 잇대어 한밤 동안만 다리가 되어주는 날, 사람들은 그날을 7월 칠석이라 부른다. 작은 새들이 왜 그런 일을 시작하게 됐는지 이야기는 아주 오래 전부터 시작된다. 하늘이 참 푸르네. 오늘은 배틀 돌리기 좋은 날인걸? 은하수 동쪽 끝 배틀 앞에 앉은 여인이 있었다. 직녀, 천재의 손녀이자 하늘에서 가장 솜씨 좋은 배 짜는 여인. 직녀가 짠 천은 사람이 입을 옷이 아니었다. 아침의 푸른빛, 저녁의 노을빛, 비 오기 직전의 무거운 회색빛. 그날의 하늘은 직녀의 손에서 나오는 것이었다. 직녀가 천을 펼치면 동쪽 하늘이 푸르게 깔리고 직녀가 붉은 실을 풀면 서쪽 하늘이 노을로 물들고 직녀가 짠 천 한 자락이 무거우면 그날 비가 내렸다. 직녀의 일이었기에 하루도 멈추지 못했다. 한 번도, 단 하루도. 타닥타닥, 타닥타닥. 직녀의 손은 쉬지 않고 움직였다. 밤이고 낮이고. 손끝에서 푸른 실이 풀려나오면 동쪽이 깨어났고 붉은 실이 풀려나오면 서쪽이 저물었다. 워워, 오늘은 저쪽 풀밭이 좋겠다. 은하수 서쪽에는 한 청년이 있었다. 견우, 소치는 청년. 어릴 적부터 강 서쪽 풀밭에서 소들과 함께 자라난 사람. 새벽이면 소들을 몰아 풀밭으로 나간다. 저녁이면 그 소들을 데리고 돌아왔다. 어느 자리에 가장 좋은 풀이 자라는지, 어느 자리의 물이 가장 맑은지 그는 알았다. 견우가 돌보는 소들은 하늘에서 가장 살이 오르고 가장 털이 윤기가 흐르는 소들이 되어갔다. 소 한 마리 한 마리에 이름을 붙여 불렀다. 까만 점이 있는 소에겐 까미, 유독 눈이 커서 늘 울 것 같은 소에겐 울보, 털이 유달리 노란 소에겐 노랭이. 천지가 어느 날 그 두 사람을 보았다. 은하수의 동쪽에서 배만 짜는 직녀, 은하수의 서쪽에서 소만 치는 견우. 둘 다 자기 일에만 빠져 결혼할 생각도, 마음 둘 곳을 만들 생각도 없이 살아가는 두 사람을 천재는 가엾다고 여겼다.
저 둘을 만나게 해주자고. 그래서 직녀를 강 서쪽으로 보냈다. 견우의 풀밭으로. 그날 견우가 소들을 살피던 오후였다. 강 너머에서 한 사람이 걸어왔다. 옷자락이 바람에 너울거렸다. 견우가 처음 본 색깔이었다. 새벽 안개와 노을이 한꺼번에 섞인 듯한 그런 색. 풀과 소들 사이에 있던 견우가 고개를 들었다. 직녀가 그 앞에 와 있었다. 두 사람이 서로를 보았다. 견우의 입에서 말이 나온 것은 한참 후였다. 류시오? 배짜는 사람이에요. 견우는 그날 처음으로 자기 손에서 소가 아닌 다른 것이 머무르길 바랐다. 직녀의 손이 견우의 어깨에 잠깐 닿았다 떨어졌다. 직녀는 자기 손에서 배틀이 아닌 다른 것이 머무를 수 있다는 것을 그날 처음 알았다. 천재는 두 사람을 부부로 맺어주었다. 그날부터 직녀와 견우는 같은 풀밭에서 지냈다. 직녀는 배틀을 강 서쪽으로 옮겨와 짰고 견우는 그 옆에서 소들을 쳤다. 처음에는 잘 되어가는 듯 했다. 직녀의 배틀은 멈추지 않았고 견우의 소들은 풀밭에서 살이 올랐고 두 사람이 나란히 앉아 알콩달콩 그들의 시간을 쌓아가는 사이 오늘 하늘은 무슨 색으로 짤까? 직녀가 물으면 견우는 풀밭을 둘러보았다. 저 소 등 좀 봐. 햇빛이 들면 꼭 노을 같지 않아? 그날 저녁 서쪽 하늘엔 견우의 소 등을 닮은 노을이 깔렸다. 직녀가 짠 천에 견우의 풀밭 색깔이 섞이기 시작했고 견우가 치는 소들의 등이 더 윤기 흘렀다. 두 사람이 같이 있는 만큼 그들의 일도 함께 풍성해졌다. 그러다 차츰 직녀의 배틀이 멈추는 날이 생겼다. 푸른 실이 풀려나오지 않은 동쪽 하늘이 그날 밝아오지 않았다. 노을이 짜이지 않은 서쪽 하늘이 그날 저물지 않았다. 견우의 소들이 움직이지 않고 풀밭 한 구석에 그대로 있었다. 풀이 자란 곳을 찾아가지 못한 소들이 거칠어지고 풀밭이 발길이 닿지 않아 마르기 시작했다. 땅의 사람들이 하늘을 올려다보며 의아해했다. 노을이 왜 지지 않지? 비가 와야 하는데 오지 않고 바람의 결도 달라지고 이상해. 모든 게 이상해져 갔지만 사람들은 그 이유를 몰랐다. 웬만한 일에는 관여하지 않는 천재였다. 그러나 이번엔 보다 못해 다시 두 사람을 보았다.
천재가 손을 들어 두 사람이 함께 살던 풀밭 한가운데를 쓱 그었다. 지진이 나듯 둥, 둥, 둥. 진동과 울림이 퍼지며 그 자리가 끝이 안 보일 만큼 갈라졌다. 넓어지고 깊어지고. 직녀는 강 동쪽에 서서 하염없이 넓어지는 강을 보며 눈물을 멈추지 못했다. 견우는 강 서쪽에 서서 아무것도 하지 못했다. 직녀의 이름조차 입 밖으로 나오지 않았다. 각자의 일로 돌아가라. 천재는 한마디만 하며 다만 한 가지를 허락했다. 1년에 한 번 7월 7석 그 하루만은 강을 건너 만나도 좋다고. 건널 수 없는 강을 사이에 두고 천재는 그렇게 짧은 말만 남긴 채 돌아섰다. 다만 돌아서기 전 강을 한번 내려다 보았다. 건널 수 없는 그 강을. 그리고 강 위에 텅 빈 허공을. 직녀가 다시 강 동쪽 배틀 앞에 앉았다. 견우와 헤어져 있는 이 슬픔에 손이 떨려 실도 자꾸 엉켰다. 겨우 한 가닥, 또 한 가닥. 그날 직녀가 짠 하늘은 구름이 잔뜩 끼어 우울했다. 하늘이 왜 이래? 사람들은 이유를 모른 채 하늘이 매일 변덕을 부리는 걸 이상하게 여겼다. 그 후로 직녀가 짠 모든 천에는 강 하나가 가루로 그어져 있었다. 노을을 짜도 강, 푸른빛을 짜도 강, 새벽 안개를 짜도 그 한가운데 강. 다른 사람들이 은하수로 부르는 그 강이었다. 견우는 매일 강가 풀밭에 나갔다. 강이 갈라놓고 남은 서쪽 풀밭. 견우가 소두를 몰고 이자리 저자리 풀을 먹이자 풀밭은 다시 마르지 않았다. 새싹이 돋고 풀이 푸르러졌다. 다만 견우는 일을 하면서도 자꾸 끝이 보이지 않는 강 너머를 바라보았다. 강 건너편 어딘가에 있을 직녀의 배틀. 함께 나란히 앉아 일하던 날들, 직녀의 배틀 소리와 견우의 소모는 소리가 섞이던 그 풀밭. 그 풀밭에 서 있으면 직녀가 여전히 곁에 있는 것만 같았다. 견우는 그 느낌을 오래 붙잡고 있었다. 풀밭에 첫 꽃이 돋았다. 견우는 그 꽃을 꺾어 강가에 두었다. 받을 사람이 없는 자리에.
꽃이 마르고 풀밭이 뜨거워졌다. 견우는 일렁이지도 않고 제 얼굴을 비추지도 않는 강가에 한참을 서 있었다. 풀이 누렇게 시드는 동안 견우는 마른 풀 한 줌을 또 강가에 두었다. 강가에 서리가 앉았다. 견우는 그 서리가 녹는 것을 다 보고서야 소들을 몰고 풀밭으로 돌아갔다. 견우가 강가에 무언가를 두고 오는 일만 늘어갔다. 그러던 어느 날 작은 까마귀 한 마리가 힘겹게 파닥이며 견우의 풀밭으로 내려앉았다. 한쪽 날개가 어딘가 어긋나 있었다. 견우가 그 까마귀를 손바닥에 올렸다. 가늘고 여리게 파르르 떠는 까마귀를 풀밭의 작은 둥지 안에서 며칠을 보살폈다. 날개가 나을 때까지. 처음 며칠 까마귀는 움직이지 못했다. 견우가 곡식 한 줌을 손바닥에 올려주면 그것을 간신히 받아먹었다. 견우가 손을 내밀면 그 손바닥 위에 머리를 비비고 잠들었다. 견우의 보살핌 속에 까마귀의 날개가 다 나았다. 까마귀가 다시 날아오르는 모습은 기쁜 일이었다. 그러나 견우의 눈은 그 날갯짓을 따라가다 강 너머에 머물렀다. 까마귀가 날 수 있게 됐을 때 견우가 강 너머를 한참 보았다. 배틀이 있는 자리, 직녀가 있는 자리. 강 건너로 갈 수 있겠니? 까마귀가 견우를 한참 바라보았다. 까만 눈이 그렁이는 사이 견우가 풀로 엮은 끈을 까마귀 다리에 단단히 묶었다. 까마귀가 강 위로 날아올랐다. 견우의 눈길이 늘 향하던 그 방향으로. 날개짓이 점점 멀어지자 더는 보이지 않았다. 견우의 가슴이 오랜만에 숨길이 트였다. 까마귀가 무사히 강을 건너 견우의 마음이 닿기만을 바랄 뿐이다. 며칠 후 그 까마귀가 다시 돌아왔다. 발에는 여러 번 접은 천조각이 묶여 있었다. 회색 빛깔의 새벽 안개를 짜담한 천의 한 자락. 견우는 한참을 그 천조각을 들고 있었다. 직녀야. 목소리가 저도 모르게 새어나왔다. 직녀도 강 건너 그 풀밭을 견우가 있는 그 자리를 그리워하고 있었던 것이다. 그날 이후 까마귀는 강을 건넜다. 직녀가 짠 작은 천조각, 노을빛 한 자락이 박힌 견우가 보낸 풀밭에 들꽃 한 송이, 강가의 작은 돌, 직녀의 배틀에서 떨어진 실 한 가닥, 견우가 묶은
꺾은 마른 풀 한 줌. 두 사람의 일년이 한 자락 한 자락 채워져 갔다. 견우는 풀밭 한 구석에 작은 상자를 만들었다. 까마귀가 가져온 것들을 모아두는 상자. 직녀의 배틀 옆에도 같은 상자가 있었다. 첫 7월 칠석이 다가왔다. 천재가 허락한 1년에 단 한 번의 그 하루. 작은 까마귀는 그 1년 동안 꼬박꼬박 강을 건너고 있었다. 1년 동안 그 모습을 지켜본 새들이 있었다. 저 늙은 까마귀는 왜 하루도 빠짐없이 저 넓은 강을 건너는가? 무엇을 물고 무엇을 두고 오는가? 그 강 너머에 무엇이 있길래? 까마귀가 날개를 접고 천천히 이야기를 풀어놓았다. 강 이쪽과 저쪽에 서로를 그리워하는 두 사람이 있다고. 1년에 한 번 만나도 좋다는 허락을 받고도 그 넓은 강을 건널 길이 없어 단 한 번도 만나지 못했다고. 새들이 강을 내려다보았다. 까마귀 한 마리가 건너기에도 벅찬 강, 그 위에 다리를 놓는다는 것은 수많은 새가 자기 몸을 던져 강 위에 줄지어 떠 있어야 한다는 뜻이었다. 날개가 상하고 깃이 뽑히고 두 사람의 발에 머리가 밟히는 일. 새들은 한참을 강만 내려다보았다. 먼저 날아오른 것은 까치 한 마리였다. 강 한가운데로 날아가 작은 몸을 펼쳤다. 그 옆에 까마귀 한 마리, 또 그 옆에 까치 한 마리. 평소 까마귀와 까치는 사이가 좋지 않았다. 서로의 둥지를 빼앗고 서로를 쫓던 새들이었다. 그러나 그날만은 까마귀의 검은 깃과 까치의 흰 깃이 강위에서 어깨를 맞대었다. 한 마리 또 한 마리 새들이 강 위로 줄지어 날아올랐다. 작은 몸들이 부리를 물고 날개를 겹치고 발로 서로를 붙들었다. 바람이 불 때마다 다리가 흔들렸다. 그래도 새들은 놓지 않았다. 강 이쪽 끝에서 저쪽 끝까지. 마침내 강 위에 다리 하나가 놓였다. 까마귀와 까치가 자기 몸으로 만든 다리. 그 광경을 천재가 내려다보고 있었다. 다리를 흩어버리는 것은 천재에게 어려운 일이 아니었다. 그러나 천재는 아무것도 하지 않았다. 강을 가른 것도 천재였고 1년에 한 번을 허락한 것도 천재였다. 그리고 그 하루 강 위에 다리가 놓이는 것을
모른 척 한 것도 천재였다. 사람들은 훗날 그 다리를 오작교라 불렀다. 그 밤 직녀가 배틀 옆 상자를 바라보다 강 동쪽 끝으로 발걸음을 옮긴다. 1년 동안 쌓인 견우의 자리. 같은 시각 견우가 풀밭과 소들을 지나 강가의 상자를 지나 강 서쪽 끝으로 걸음을 옮긴다. 1년 동안 쌓인 직녀의 자리. 두 사람은 새들이 만든 다리 위로 한 발씩 내딛었다. 빨라지다 멈추고 또 한 발, 1년이 한 발 한 발 좁혀졌다. 다리 한가운데서 두 사람이 만났다. 견우와 직녀가 손을 맞잡고 1년 만에 처음으로 두 사람의 입가에 웃음이 번졌다. 견우, 직녀. 다른 말은 필요하지 않았다. 1년을 건너온 두 사람의 이름이 강 위에서 처음으로 마주 닿았다. 직녀는 배틀에서 1년을 짰다. 까마귀가 가져오는 견우의 들꽃과 돌과 마른 풀, 그 결을 한 자락씩 천에 박으며 이날을 기다리며 견우는 풀밭에서 1년을 살았다. 까마귀를 매일 강 너머로 보내며 그 작은 부리에 자기 마음을 묶으며 직녀 만날 이날을 기다리며 두 사람이 다리 위에서 그 1년을 펼쳐 보였다. 한밤이 흘러 헤어질 시간은 너무 빨리 찾아왔다. 새벽이 오자 새들이 맞춰둔 것처럼 날개짓을 했다. 가야 할 때임을 알리며 견우와 직녀는 천천히 일어나 따뜻한 포옹을 하며 말한다. 우리 또 까마귀 편으로. 응, 또. 직녀는 동쪽으로, 견우는 서쪽으로. 뒷걸음, 또 뒷걸음. 서로의 모습이 점점 멀어지고 마침내 보이지 않게 되었을 때도 두 사람은 또 돌아보았다. 새들도 견우 직녀도 없는 그 자리엔 말없는 강물만 하염없이 흘렀다. 그렇게 첫 7월 7석이 지나고 동쪽 배틀로 돌아간 직녀와 서쪽 풀밭으로 돌아간 견우는 매일 까마귀를 통해 마음을 이어갔다. 직녀가 짠 천의 한 자락이 견우가 강가에 둔 작은 돌이 1년 사이에 두 사람의 상자가 다시 채워졌다. 그리고 다음 7월 7석. 지난 7석 강위에 놓였던 다리를 본 새들이 더 멀리서 날아왔다. 그 다음 해에도 마치 해야 하는 일처럼 더 많은 새들이, 또 그 다음 해에도 많은 새들이 그날 모여들었다. 해마다 강위의 다리가 길어지고 두꺼워지고 단단해지는 다리.
세월이 흘러가도 오작교는 1년에 한 번 강 위에 떠오르는 거대한 다리가 되어주었다. 까마귀와 까치들이 잇대어 만든 천재가 끝내 모른 척 해주는 사랑의 다리. 사람들은 그것을 오작교라 부른다. 그렇게 매년 새들은 자기 몸을 잇대어 다리가 되어주고 새벽이 오면 각자 자리로 돌아간다. 머리에는 기치 빠진 자국을 남기고서 두 사람의 발이 닿았던 자리에. 그래서 7월 7석이 지나면 까마귀와 까치들의 머리가 까져 있다고들 한다. 그 후로 매년 7월 7석 비가 2번 내린다. 견우와 직녀가 다리에 오르기 전 만나는 설렘에 흘리는 눈물이 저녁 비가 된다. 한밤이 지나 다리를 내려와야 할 때 견우와 직녀의 멈추지 못하는 눈물이 새벽 비가 된다. (7월 7석이) 지나도 새 한 마리가 강 위를 혼자 가로질러 간다. 작은 까마귀, 발에는 무엇인가 작은 것을 묶고서. 봄에는 풀밭에 첫 꽃 한 송이, 여름에는 견우가 강가에 둔 작은 돌, 가을에는 마른 풀 한 줌, 겨울에는 직녀가 짠 천에 가장 따뜻한 한 자락. 그건 두 사람의 1년 사이를 잇는 작은 다리들이다. 천재도 알면서 모른 척 해주는 다리들. 기다리는 시간은 사라지지 않으니까.